హలో, నీ భాష కావచ్చు తెలుగు, అయినా బ్యాప్టిస్టులో ములుగు, వాక్యంలో చక్కగా నలుగు. అప్పుడు నీ మీదకి వచ్చి దేవుని వెలుగు, నీ జీవితంలో ఆశీర్వాదాలు ఎన్నో నీకు కలుగు. దేవునికి స్తోత్రం, హల్లెలూయా. క్రీస్తు దేవాలయం, క్రీస్తు దేవాలయం పాపులకు శరణాలయం, విశ్వాసులకు రక్షణ వలయం, పరిశుద్ధులకు కాపుదల వలయం, సాతాను గుండెల్లో అగ్ని ప్రళయము. దేవునికి స్తోత్రం, హల్లెలూయా. హలో, నీకు నాకు దేవుని పనిలో మనకు వద్దు సాకు, విశ్వాసంతో దేవుని తాకు, నీకు దొరుకుతుంది మేలైన వాక్కు. ఇక నీ జీవితమే దేవునికి ఇష్టమైన మైసూర్ పాకు. దేవునికి స్తోత్రం. యేసే ఇచ్చాడు నాకు నిజమైన శాంతం. ఇప్పుడు నా జీవితమే ప్రశాంతం, ఆత్మీయ జీవితంలో వసంతం, పరలోక నా సొంతం, శాతానికి అంతం. దేవునికి స్తోత్రం. హలో, ఒకప్పుడు మనమంతా సిన్నర్, అయితే యేసు మన జీవితం మార్చిన టర్నర్. ఇప్పుడు మన ఆత్మీయ జీవితంలో రన్నర్. గెలిస్తే నీ విన్నర్, పరలోకం దొరికితే మంచి డిన్నర్. దేవునికి స్తోత్రం, హల్లెలూయా. హలో, మనం చేసిన ఎన్నో తప్పు, అవున కథ చెప్పు, దేవుని తట్టి నీ హృదయాన్ని తిప్పు, అప్పుడు పోతుంది పాపపు తుప్పు. దేవుని సన్నిధిలో చేసుకో ఒప్పు, ఆయన వల్ల కలుగు నీకు మెప్పు, అప్పుడు అవుతావు లోకానికి చక్కటి ఉప్పు. స్తోత్రం, హల్లెలూయా. ఇంకో కవిత చెప్తాను. హలో, ఈ లోకం గమ్మత్తు. ఏంటి లోకంగా మత్తు, గమ్మత్తు అంటే పాపపు మత్తులో ఉంది. హలో, ఈ లోకం గమ్మత్తు, నీలో ఉండవద్దు ఆ మత్తు. ఎందుకంటే నీ యేసయ్య సొత్తు, సాతానుతో లేదు నీకు పొత్తు. ధైర్యంగా వాక్యం విత్తు, సాతానుపై వేయాలి ఎత్తుకుపోయి ఎత్తు, అప్పుడు వాడు ఓడిపోతాడు చిత్తు. స్తోత్రం, హల్లెలూయా.